Rwng phwrwngnani biyal khobwi juda juda jwngjal bai kubuljak Lembucherra o tongma Shambhu Chandra Para SP School, Mohanpur bwkhasteni bising khopjak Inspector of School Lefunga, Lembucherra o tongma Shambhu Chandra Para Senior Basic School o rwng phwrwngnairokni biyal khobwi tongo juda juda jwngjal. Koktwma rwksawi sawi mano, raidani bisingtwi rwngnogo khorok char rwng phwrwngnai phwrwngnaijwkrok tongnani kok, phiyaba o rwngnogo rwng phwrwngnai tongo khorok bwrwi simi, borok baino rwngnok naikoljagwi tongo. Aboni bagwi rwngnogo rwng swrwngnairok rwng swrwngmungo kebengmung nugwi tongkha. Rwng phwrwngnai khorok bwrwi bai naikolwi maya wngjak aswk kwbangma rwng swrwngnairokno joto class khlai maya wngjak. Haini bagwi baksa baksarokno class khlaina nangkhe jotono baksa khe achuk riwi class khlainani nangwi tongkha. Rwng swrwnglaimungo bujilaimung pherlai tonglaikha. Abo bai baksa rwngnogo kwrwi toilet, kwrwi boundary wall, abo karwibo rwngnokni gana gini rogo pun musuk khawi tonilaijak, pungkhi muskirok kwbangma. O jwngjalrokni jarwi rwng swrwngnairok rwng swrwngmungo kebengmung phai tongkha. O jwngjalrokno yakak rwna bagwi sakha rwngnokni rwng phwrwngnai bokhorok Jayanta Debbarma. যে স্যার, আপনাদের স্কুলে কি কি সমস্যা রয়েছে? আমাদের স্কুলের নাম হচ্ছে শম্ভু চন্দ্র পাড়া এসবি স্কুল। তো আমাদের স্কুলে সমস্যা বলতে আমাদের এখানে staff shortage. Staff আমাদের 1 টু 8 এসবি স্কুল নিয়মে আটজন টিচার লাগে একটা ক্লাসে করে, কিন্তু আমাদের এখনো এট প্রেজেন্টে আছে চারজন শিক্ষক। তো এই হিসাবে আমাদের কিন্তু ছাত্রদেরকে পড়ানো অনেক অসুবিধা হয়ে যায়। তারপরে এখানে ছাত্রছাত্রীরা ক্লাস 8, ক্লাস 4, ক্লাস 6 একসাথে পড়াশোনা করতেছে নাকি? কারণ আমাদের একদিকে স্টাফের শর্টেজের কারণে আমরা কয়েকটা ক্লাস মিলে একটা সেকশন, মানে যেমন 6, 7, 8, এই তিনটা ক্লাস নিয়ে একটা ইয়েতে করি, ক্লাসে করি আর কি। যেহেতু টিচার শর্টেজ। কিভাবে সম্ভব হয় একলগে যেটা আপনারা? না, এটা তো সম্ভব হয় বলতে আমাদের বলতে গেলে স্টুডেন্টের সংখ্যাও একটু কম, আর টিচারের সংখ্যাও কম। এই কারণে আমরা অসুবিধা হলেও আমরা একসাথেই করাতে হচ্ছে, কিচ্ছু করার নেই। বর্তমানে প্রশাসনকে আপনারা কি বলবেন? প্রশাসন তো, যদি আমরা কি বলবো আর, আমাদের প্রশাসনরা তো ভালোই জানে যে একটা স্কুলে যদি সাফিসিয়েন্ট টিচার না হয়, তাহলে তো আমরা আমাদের পড়াতে, স্টুডেন্ট পড়াতে অনেক কষ্ট হয়। তো আমার অনুরোধ থাকবে প্রশাসনের উপর, যাতে আমাদের এই শম্ভু চন্দ্র পাড়া এসবি স্কুলে একটা সাফিসিয়েন্ট টিচার যদি দেওয়া হয়, তাহলে আমরাও ভালোভাবে ছাত্রছাত্রীদেরকে পড়াশোনা করাতে পারবো। আরও আমাদের এখানে অসুবিধা বলতে আমাদের টয়লেট, টয়লেট নিয়েও আমাদের সমস্যা, গার্লস টয়লেট নেই। তো স্টুডেন্টরা যদি স্কুলে আসে, তো তারা টয়লেটে যাইতে আমাদের অসুবিধা হয়। আর স্কুলের বাউন্ডারি নেই, বাউন্ডারি না থাকার ফলে আমাদের অনেক অসুবিধা হয়। খোলা জায়গা, তো যেমন আমাদের এই বারান্দার মধ্যে যদি আমরা সকালে আসি, তাহলে কিন্তু অনেকটাই আমাদের ছাগল আর কোন আইএস অন্তর্গত? আমাদের এই বিদ্যালয়টি লেফুঙ্গা আইএস, লেফুঙ্গা আইএস এর অন্তর্গত। আর sub division is হচ্ছে মোহনপুর। মোহনপুর। আপনার নাম? আমার নাম জয়ন্ত দেববর্মা, এই স্কুলের প্রধান শিক্ষক। কতজন আছে এখন শিক্ষক? ওখানে আমাদের স্কুলের চারজন, আমি সহ চারজন। আমি আসার আগে তিনজন আসলে, আমি এই মাসে জয়েনিং করেছি হেডমাস্টার হিসাবে। তো আমরা এখন আপাতত আছি চারজন। তো এই কারণেই বলছি, আমি অনুরোধ থাকবো, আমাদের এখানে আরো যদি স্টাফ যদি আরো এক দুইজন যদি দেওয়া হয়, তাহলে ভালো হবে। শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝে স্বাদে রান্না করো লং তরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেস্ট, আহা লং তরাই বেস্ট। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। রাজ্যে রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই।